อย่าให้อภัยคนที่เขาเคยหักหลังเฮา จิตวิทยาบอกว่า การที่เฮาให้อภัยคนใดคนหนึ่งไปครั้งหนึ่งนั้น มันน่ะจะมีโอกาสกลับคืนมาเนาะ เฮ็ดผิดอีกครั้งที่สอง ครั้งที่สาม และก็จะเฮ็ดผิดเรื่อยๆ ไป คนที่เขาหักหลังเฮานี่นะ เขาฮู้ดีอยู่แหละว่ามันจะเกิดหยังขึ้นในอนาคต แต่เขาก็เลือกที่จะเฮ็ดมัน นั่นหมายความว่าสมองของเขานี่นะ ได้เรียนรู้ว่าการที่ทรยศตัวของเฮาเองนี่นะ มันได้ผล เขาก็เลยมีใจและคิดว่าเฮาโง่ เฮ็ดซ้ำๆ ต่อๆ ไป คนส่วนใหญ่ก็มักจะบอกว่าให้อภัยมันซะเนาะ เฮ็ดคือหูหนวกตาบอดไป แต่ฮู้บ่ว่าการที่เฮาให้อภัยนี่นะ มันเป็นความผิดที่ยิ่งใหญ่ที่ฆ่าตัวของเฮาเอง การให้อภัยนี่เด้อ มันบ่ได้เฮ็ดให้เฮานี่นะเป็นคนดีขึ้น แต่มันเฮ็ดให้เฮานี่นะเป็นเป้าหมายหลายขึ้น คนหักหลังนี่เด้อ เขาบ่ได้เสียใจว่าเขานี่นะหักหลังเฮา แต่เขาอะเสียใจเวลาที่เฮาจับเขาได้ ถ้าเขาบ่ถูกจับนี่เด้อ เขาก็ยังจะเฮ็ดต่อไปเรื่อยๆ หักหลังเฮาต่อๆ ไป จนกว่าวินาทีสุดท้าย สมองของคนที่เขาหักหลังเฮานี่นะ เขาจะประเมินความเสี่ยงไว้ทั้งหมดแล้ว ว่าการที่เขาหักหลังเฮานี่นะ มันโคตรคุ้มค่า นั่นหมายความว่าในสมองของเขานี่นะ เฮาบ่มีค่า ยิ่งถ้าเฮาให้อภัย นั่นหมายความว่าเขาคิดในใจว่าเขาอะตัดสินใจถูกแล้วที่เขาหักหลังเฮา เขาหักหลังเฮานี่นะ จักกี่ครั้ง แต่เฮาก็ยังให้อภัยเขาอยู่ การให้อภัยบ่ได้หมายความว่าจะกลับไปให้โอกาสเขาอีก การให้อภัยคือการปล่อยวางในใจของเฮานี่เอง ดังนั้นการให้อภัยบ่แม่นการเปิดประตูให้คนที่อยู่ทางข้างของเฮานี่นะ เอามีดนี่นะแทงทางหลังของเฮาไปเรื่อยๆ ปล่อยวางได้ แต่อย่าปล่อยให้คนที่หักหลังเฮานี่นะ เข้ามาแทงหลังของเฮาซ้ำๆ การที่เฮาปกป้องตัวเองนี่นะ มันบ่ได้เป็นเรื่องที่โหดร้าย แต่มันคือการเคารพตัวเอง